고양이가 재채기를 자주 하면 의심해야 하는 것들. 고양이가 재채기 한 번 하면 대부분은 그냥 먼지 때문이겠거니 하고 넘기죠. 하지만 반복된다면 이야기가 달라집니다. 고양이의 재채기엔 분명한 이유가 있습니다. 첫째, 먼지나 이물질 흡입. 화장실 모래나 집안 먼지처럼 작은 입자가 코를 자극해 일시적인 재채기를 유발할 수 있어요. 둘째, 갑작스러운 온도 변화. 에어컨 바람, 창문 틈에 찬 공기 등 코 점막이 반응해 콧물 없이 재채기만 나올 수도 있어요. 셋째, 상기도 감염. 허피스나 칼리시 바이러스 등 고양이 감기와 비슷한 질환이 원인일 수 있어요. 기침이나 눈곱, 콧물이 함께라면 진료가 필요합니다. 넷째, 알레르기 반응. 디퓨저, 향초, 방향제처럼 인공향이나 화학 성분에 반응해 지속된 재채기와 눈물, 코막힘이 생기기도 해요. 고양이 재채기는 귀엽지만 다른 증상이 함께 보인다면 그냥 넘기면 안 됩니다. 눈곱, 콧물, 식욕까지 함께 체크하고 생활 환경부터 점검해주세요. 가벼울 때 잡는 게 가장 빠른 치료입니다.